কি হইছে, কি হইছে? পড়ে গেছে? আরে, বুঝতে পারছি রে। ও, বাড়ি চলে যাবা। চোখে দেখে না, তোমার চোখে দেখে না। এই যে লাল লাগে, কালা ব্যাগ কার এটা? আরে, কালাটা মোর। কালাটা তো। হ্যাঁ। এই যে, এই কালাটা তো। No, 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 no. উঠো, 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 উঠো। ও, নাতিটা কোথায় গেল? এই, উঠো, উঠো। এই, দাদা, এই দাদাটা মানে ঠ্যাং ভাঙা আছে। ব্যথা পাইছেন নাকি? ব্যথা পাইছেন? ও, আরে, বলা কে রে? এই যে, নাতিটা, এই যে, নাতিটা। এই যে, ভাই, নাতি। কি রে, তুই চোখে দেখিস না রে? আরে, মুই তো কানা রে, তুই মোক কানা কলু কিয়া? আরে, তুই কানা? হ্যাঁ। ইয়ে, তুই মুই জাতি ভাই, আয়, আয়, আয়। বস, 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 এখন রেস্ট নেই। তুই কি পালু রে? কয় বাড়ি বেড়ালো রে, কি পালু? আর কইস না রে, এমনি করোনার পরে যে পরিস্থিতি চলছে, মানুষের বাড়ি গেলে মানুষে হামাক দেখিয়ে পালায়। খুব কষ্টে মষ্টে একটা বাড়ি গেলুম, অটে যায়া না, এলা যখনে চললো লাই লাহা কলুম, ওমরা কইল যে এই বহদায় ফকির আছিল। এলা পালাত ধরিয়ে একটা ছাওয়ার সামনা পড়তে আর কলুম যে, "বাবুরে, তিনটে চারটে বাড়ি বেড়ানু, আর মুই তো কাউ তো দিল না, তা কিছু থাকলে দে, সকাল থাকে বেড়ান লাগতো।" তা এলা সকাল থাকে বেড়ার পরে এলা যাই হোক, ছাওয়া কোনা বজনে বেলা ছিল, তা চারটে মুড়ি আনি দিল, মুড়ি। তা মুই কং, মুড়ি আনি দিলু, তো মোরতে তো কিছুই নাই। কয়, বাড়িত তো কাউই নাই, এলা তোমাক কায় কি দেয়, মুড়ি চারটে নিয়ে যায় খান। এমন পরিস্থিতি। তা যাই হোক, মোর তো দুঃখের কষ্ট কাহিনী শুনলু। তোর কি হইল ক, তুই কি করলু? আমি আর কি করিম রে ভাই, মুই তো হাইট পেড়েও পাং না, একটা ঠ্যাং মোর চলে না। এই ন্যাংলেট ন্যাংলেট করি গেনুং, যে প্রথম বাড়ি একটা ঢুকনুং, ঢুকিয়ে দেখং বাড়ির লোক আছে, কয় হামারে 3 দিন ধরি খাবার নাই। কি এলা দেই রে ভাই? কয় একনা গুড় আছে, গুড় কোনা নিয়ে যা, খাওয়া কি করা যাবে, হামারে খাবার নাই। তা তোর তখন মুড়ি দিছে। হ্যাঁ রে। মোর তো গুড় আছে। হ্যাঁ। এই দুইজনে মিশাল করে খাইছি। যাই হোক, একে ভগবান মিলি দিল। হ্যাঁ। ফকিরের বাচ্চা ফকির, আজকে তোদের মুড়ি খামু, তোদের মধ্যে ক্যাসাল লাগামু, তোদের মুড়ি আমি খামু, দাঁড়া। মোর মুড়ি আর তোর গুড় বাইর করি। ঠিক আছে, নে। তাহলে একটা টিফিন হয়ে যায়। হয়ে যায়, দুইজনে, যখন দুইজনে আসি। তখন দেখিও না। দেখিও না। চল, তুই মোক খোয়া দেবো, মুই তোক খোয়া দিম। হ্যাঁ, যখন আমার হাত চলে না একটা করে, তাহলে কাজে লাগে। ভাই, চল। কত প্রকার মুড়ি দিছে রে। তোকেও তো দেখো না। মেলা রে। হ্যাঁ। তাহলে নে, শুরু করা যাক। হ্যাঁ, আলহামদুলিল্লাহ। হ্যাঁ। চল। তো জুতো খুলছেন তো? হ্যাঁ, খুলছো। ঠিক আছে। তাহলে তোমার তো এই যে হাত চলে না। মোরও তো এই যে হাত চলে না। হ্যাঁ। নাও, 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 ভাই, নাও। হ্যাঁ, হ্যাঁ। নাও, নাও। নাও, ভাই, নাও। কিরে ভাইজান রে, মোক কোটে কোনা তুই খোয়া না তুই রে? মুই না, মুই খোয়া দিবে না। মুইও তো পাং না রে, তুই মুড়ি কোটে মোক খোয়া না তুই রে? নে তো নে, ভাল করি খোয়া, তুই কোথায় বাইরে ফেলে this রে? No, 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 no. আরে, মুইও তো খোয়া লাগতো। ওর এত বড় একটা মুখ। আর তুই না খাই, তুই না খাই। আরে, তুই কেমন জাতের ফকির? ভাল করি খোয়া তো। কেমন জাতের ফকির? তুই মুখ, হ্যাঁ? আগা তো, তোর মুখ মুই দে, দে, দে। দিনু। ওটা দে। আজ নে, মুই তো তোক দিনু মুখত। আরে পানুং নে তো। তাহলে গেল কোটে, কার মুখত গেল? এবার, এবার, এবার তুই হা কর তো, তুই হা কর, হা কর, হা কর, হা কর। কই রে, তোর মুড়ি কোটে? ফকির রে? কেমন তুই মোক খোয়াই খালি মুই মুড়ি তুই খালু? মুই একলাই ফকির, হ্যাঁ। মুই একলাই ফকির, তুইও না ফকির। আরে মুই তো তোক খোয়া না, তুই সমানে খাবা না তুই। খাওয়া লাগছে মানে? মুইও তো তোক খোয়া লাগছে, তাইলে যাই কোটে রে? হ্যাঁ? ওটাই। কিরে, মোর তো নাই। আরে, কোথায় রে? এই, তোকে এত খোয়ালু, মুড়ি গুলো শেষ হয়ে গেল। আরে, মোরও তো গুড়, হ্যাঁ? শেষ করলু। তো আমার যারা আছে, আমি বসে দিম, বসে দিম। আরে, মুইও বসে দিম, মুইও বসে দিম। এই, ওই, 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 আমার ব্যাগ কোনে রে? আমার ব্যাগ কোনে? শালা, আমার ব্যাগ নিয়ে গেছে নাকি? কোনে গেল রে আমার bag? Oh, no, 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 no. এই যে আমার ব্যাগ পাইছি। মুড়ি খাওয়া। এর লেগেই কয় শালা ফকির জাত হারামি জাত। এর লেগেই কয় ফকির ফকির মারামারি করে। No, no, no.